ที่เห็นสั้นสังหลังสิงหลิงขึ้นไปนี่คือไผ่กิมจูปีนี้นะครับ ก็ส่วนหนึ่งผมถือว่าเป็นความล้มเหลวในการบริหารจัดการนะครับ เพราะว่าตามหลักแล้วมันบ่ควรที่สิมีหน่อหลายแหม ขึ้นหลาย แต่ว่าปีนี้มันเหมือนโป่งหลายเกินไป ก็เลยอย่างที่เห็นนี่แหละ มันก็ขึ้นมาหลายหน่ออยู่ สี่ห้าหน่ออยู่นะครับ ก็เพราะว่าไผ่พวกนี้มันสิบ่มักลำหลายปานใดเด้นะครับ เพราะว่าคันขึ้นเป็นลำแล้วมันเพิ่นสิบ่ค่อยโป่งหน่อโป่งแหนงอะนะ แต่ว่ามันขึ้นหลายโพด ก็จัดการบ่ทันเนาะครับเนาะ ก็มาชวนเว้าสู่ฟังซื่อๆ ล่ะครับ ว่ากับวิธีการปลูกไผ่ครับ สมัยนี้กับสมัยก่อนมันบ่คือกันนะครับ ไผ่นี่ ไผ่กิมจูนี่ ทั้งลักษณะมันสิคือไม้ไผ่บ้าน แต่ว่ามันก็มีความแตกต่างนะครับ เพราะว่ามันสิโดดเด่นเรื่องการกินหน่อนะครับ ส่วนไม้ไผ่บ้านเองมันก็เหมาะสำหรับการใส่ลำเนาะ